నమస్తే మెట్రో ఉదయం న్యూస్ కి స్వాగతం. భూపాలపల్లి నియోజకవర్గాన్ని అభివృద్ధి చేసిన ఘనత గండ్ర వెంకటరమణారెడ్డిది అని మాజీ రైతు సమన్వయ సమితి జిల్లా అధ్యక్షులు హింగే మహేందర్ విమర్శించారు. మండల కేంద్రంలో బుధవారం బీఆర్ఎస్ టౌన్ అధ్యక్షులు కొలేపాక భిక్షపతి ఆధ్వర్యంలో మీడియా సమావేశం నిర్వహించారు. సందర్భంగా హింగే మహేందర్ మాట్లాడుతూ బుగులోని జాతర ఆలయానికి మాజీ ఎమ్మెల్యే గండ్ర వెంకటరమణారెడ్డి నిధులు మంజూరు చేయగా అటవీ అనుమతులు రాకపోవడంతో పనులు ప్రారంభం కాలేదన్నారు. జిల్లా కేంద్రంలో ఆసుపత్రి నిర్మించి చికిత్స కోసం వచ్చే వారికి ఇబ్బందులు కలగకుండా సొంత ఖర్చుతో ఉచిత భోజనం సమకూర్చిన గొప్ప మనసు కలిగిన రమణారెడ్డిని విమర్శించడం సిగ్గుచేటని అన్నారు. ఈ కార్యక్రమంలో పిఎస్సిఎస్ వైస్ చైర్మన్ పాపిరెడ్డి, బీఆర్ఎస్ కిసాన్ సెల్ మండల అధ్యక్షులు ఏనుగు లింగారెడ్డి, నాయకులు పసుల రత్నాకర్, తడక శ్రీకాంత్ తదితరులు పాల్గొన్నారు. జీతం